pembukaan kami di Serifan Rodata Tipram. Oh, jemput su dengan aku nih, jemput su. Jemput su. Oh, yang terkenal. Kau sehat, mong. Kau jeng, mong. Bang, jemput si Das. Kau jeng, di kau. Lu ngại là ngọt vậy vọt vậy vọt đoạn cục tắc. Ô, hiền, vô thuốc, thuốc. Hả? Thuốc, thuốc. Để ôn châu, bè. Thuốc, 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 cái là bây giờ chú treo và tết thuốc tập áp từ cái kia hướng này vậy mà áp con an áp sra rom đôi từ co cái very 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 good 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 boy good boy vậy hướng nó này cái good boy sao cái là bởi tại con an cái là bồn bồn chứ mà mình sẽ tray cái mai chứ cái sao không đâu hai chú cái nữa sao mạch khủng mạch á đấy đợt mà nó nặng play hay nặng play mạch hai nhóm hoàng ấy mình đã play mình mệt nè hoàng là ba mấy đứa kia nè chơi cái là vốn tập một chưa chạm một mòn bài mà một nè hô dù à còn ăn cái miên sả hiền thầm thờ thứ một mình ba cái camera ba cái camera mình chưa chạm bị hô dù à một thất mỏng một án kim miên là biến hạt là bám cái châu điên trầm trời hai nhóm nhạc gặp lại nhóm được chơi hạt là bám pina máu phần tay nhóm cứ chim mà được mà nhận đây sẽ lãnh vật thoát mai bẹt tay cặp phòn chết mai nhóm thở đặc quan tro vậy chỉ mai ba tôi nhóm được chơi răng cái đấy răng được đời ca lên nè tôi ta đời ca nông phen khay cứ sát ca mỏng yêu người trai ai kiên tình mong của ai đấy mình ai bảo hiểu ai nhỉ ai bảo ai bảo pi con ăn cái là bảy đứa phong tập co nhóm là bảy phong tập mai giang mình đẹp đó nhóm còn thêm còn ăn hòm phong tập co phía nhóm chi trong phong tập mai phía mình bỏ ai đặt mồm mờ ở đây bây giờ thử mình ăn còn ăn cứ là bảy mai để trai cứ là bảy mình tan ở bây giờ sầm khăn cứ tha miên ở sở lập bạn co bây giờ share chờn bây giờ bọn con đang share chờn mình tan hai bây giờ dưới môi surprise với tia đó chà nặng nó lơ nhóm chi trong đi đi bọn con ăn đây là bột nhóm vậy mai nó thì anh cứ nhóm tập ai anh nhóm dậy lên sao mẹ đừng cái nhóm cứ chưa mình được mình đẹp quan tro cho mình được vấp thoát mai ba rồi giờ thoát mai cứ nhóm quan tro mỏng ba vậy tới sản video bao câu na để vô áp ra vấp thoát mai bây giờ từ rom không từ có thôi là bay tu tăng một tên nên na cái còn bên bộ tận áp hiệp ao tai chỉ mai của anh đã bay đại video này trên máu cứ mình đẹp tha trom ai trom ai tha thời ta chất xe nhóm chưa khi mình còn ăn ta thấy được ăn cái này nhóm phá hụt mình cứ từ đằng nhóm không phải là vậy á con ấy là con ăn thơ trắng ngày nắng mai phá hụt mình cứ từ đằng mai mẹ ni mai nhóm mẹ nhóm miên tập hiệp kết dối nhóm miên tập hiệp môn nè mai nhóm thật thấy nhóm thời ca bỏ họ chạy chun bỏ ông còn ban khơi thay nhóm ấy cho nhóm thay họ thời thường chắc ngay bỏ mình còn ấy lúc bỏ mình mai không được chắc mai ngày hay rồi tới trong gọi mà cái nào vẫn chưa vay nhóm cơ mà đó không ai cũng vay nhóm một đài và người ta biết ô đang cứ everybody share tại đoàn chim sẽ sân bay tại đà ra là bay artist bay là bay share rồi hôm đó biết ô đến trang ban đặt bình trang nữa lựa đi tạm đoàn phơi cũng như cứ mê môi tận nạp thêm mình thêm món ăn vậy ban tha chim bò tận xa môi sầm rạp cam bị chia đại dương ở thọp đại ban khơi áp sả thọp tại rom nơi lời chạ sầm đại nông cam bị thêm xem mình ta áp sả nơi lời tự cọ cứ chờ riêng tìm mùi đại thừa dương nhẹ bà ở vậy đại can để môi tận nạp thêm chương kê bằng pot bằng bò đồng ngọc khnê cứ nơi bay đại biết ô đi chân dương bật chỉ mê môi tận nạp thêm đại sầm đại bò vót thấp ở đây để vô làm tay thay được bao cam bị chia của ban do biết ô đi từ pot nơi không pay được bao sầm đại đại và cúp khnê กรุ๊ปคณิชีครองนิมจิขมาจ้าจังไงนั่งซีฟันมาเยื่อก่อส้มโจรวมออบออสาโตนสัมไดมูตะกะเพียบจมพัวสนาไดดอจามินี้ให้ก่อส้มน้อมโจตะกะเพียบมวยนี้หมกกันฉะซีฟันระบอยยืนว้าวจังมันเจมินการจำไปใส่จ้าในขนมปีนี้ชื่อจมวยนังโกนันโดยตาเต้น้อมมือจูนลูกเนี่ยดาวิGatsby mày có nghi mục thực trạng Gatsby nghi mục nghề bày dạng xâm át scrap đừng mát mục xâm át ban xa lỏ không chặt một bạc máu đừng mừng rút luôn nhiều Gatsby Bifesta tất chú cường xâm án Bifesta Micella Cleansing Water rút riêng mày bằng thêm cầm lăng Micella cầm lăng xâm át khăn chương môn bay đòn Bifesta tất chú cường xâm án một bi protect Japan thay ra xa xa bạc bỏ nhẹ chứa mối Bifesta sở tún sở sái tiền ốc nìa Watana Premium Light Dragon Premium Dark Beer ดำสบายจมูกรู้จิตหนังก้นผีป๊อกกี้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 จอมนายน้อมขาตักน้อมป๊อกกี้ป๊อกกี้ผลัดลางใบประชัยวิเชียรจงกรายปีประเทศญี่ปุ่นผลัดปีสมัยขับม้าได้มีก้นผีขบัวต้นดังแสดงจิตที่บำเพ็ญสรุปกับบัญชันมวยชัดแปมลิดป๊อกกี้ป๊อกกี้ต้นดอกใบดงก้นนี้กูตัวอาหารอุปถัมภ์ละอ้อบำเพ็ญดำใบช่วยการหลุดรอดหนังสักษา Nutrigol สกปรกละอ้อปรัชญาฉลาดไว Dutch Meal Delight Dutch Meal Delight ปัจจัยละอ้อประกอบ
វលីវៃឆ្លាតមក Airwheel ផលិតតាមបច្ចេកវិទ្យាខ្ពស់បញ្ជាទិញឲ្យលើនេះតាមលេខទូរស័ព្ទ0968400017 0993222025លិច Advertising លិច Advertising ក្រុមហ៊ុនលក់និងជួល LED Display ធំជាងគេនៅកម្ពុជាទុកចិត្តបានទាំងតម្លៃនិងគុណភាពលិច Advertising តើយើងអាចក្លាយជាស្នេហ៍បានទេអូនលេងសើចតែបងមែនទេថាបងច្រឡំខ្លួនអឯងចុះក៏មកលយងចូលក្នុងក្រសែភ្នែករៀបរាប់រូបភាពអូនរងជាប់ក្នុង memory និងគូក្បាល I can explain around me like scenario in a movie ពេលរំអស្រាបង្ហាញ me feel like ចក្រវាលបដូរទៅទីមានតែអូនមួយគ្មានទុកគ្មានព្រួយទេណាស្រងនារីរូបឆោមលំពណ៌គាត់គុណមើលទៅរៀមចាំពេញមួយជីវីគ្រប់ដង្ហើមចិញ្ចូវឃើញស្រស់ជីវីសង្ឃឹមបានក្បែរអូននៅកសបកាយស្មានឲ្យអូនទៅណាមក princess lady yeahនឹកវេលាកន្លងអូនតែងក្បែរបងដៃលួនអូនស្នេហ៍ស្នងអូនអាយភ័ក្ររៀមរាក្លិនកាយអូនក្រអូបដិតជាប់នាសាដូចជាទេធីតាឋានសួគ៌គិលីក្លិនកាយអូនក្រអូបដិតជាប់នាសាដូចជាទេធីតាឋានសួគ៌គិលីអ
อคุณมันเต้นอคุณคุณอังเงินเดบานโจ๊กเตสในเพียบต่ออาจารย์นี่หมกกันกามิธีสริฟานโอ้ไม่ได้กูนอ่านเนื้อเป็ดบ้านรัวมาดองเตี้ยในขนมการมาเทซีฟานอารมณ์ได้รุมเพื่อนเนื้อไม่มือตระเพียบนั่งการลาวมาดองเตี้ยได้เต๋อใช่สมัยรุ่นนึงขย่มบ้านแต่ตะเพียบนั่งกระโปรงแต่เนื้อเลิฟนมตะเกาะเนื้อประเทศนิวซีแลนด์จังใจมองให้แม่รำแต่แต่เจ้ให้ดึกในขนมสิทธิ์โยนในจังแม่มองใช่ใช่อยู่แต่ทัวร์อ่านอารมณ์กูนอ่านนักหรือหลักเราเป็นมองเนื้อตอนมาตะมองใช่ผมคนนี้ก็อัดตอนมันเพลย์รูปเพียบนั่งได้พรุ่งนั้นแต่อ้อยใจดอกจบนักดวงจัดปิจิจุนขมายต่างอ้อคนนี้ให้กันนั่งอ้อคนแบบยองได้ได้โยบอดธิดาสัวไงนั่งเนี่ยหอมให้มันจับบอดบ้ามาจุ๊บนี่น้องสรีฟานบ้าให้ยิ้มกับหาจิก้าจิก้าเห็บจอมตุ๊กมันเหมือนก้อนอันหรือก็แกหาทานิสัยบ้านเห็บจอมตุ๊กมันนะบ่งคือบ้านนั่งคือยิ้มเสร็จเรียบสมาสมัยยิ้มถลับตะเคียนขนมตัวตัวให้ดับไปอะไรบ้างมันจุ๊บกอดตัวหอมตัวยิ้มจัดตัวยิ้มกระสานแต่ก้อนอันก็บ้านเห็บจอมบอดนั่งเฮยจังนะให้ยิ้มตัดดั่งดับไปซีจมูกนั่งเอาไว้เด็กก็บ้านเห็บจอมจมูกตัดตะเพียบนั่งกัดลาให้ดับไปเหม็นตั้นคือหนีไซจะโซเตอร์ก้อนอันก้อนอันที่จะเนี่ยได้ย่อบอดจมเรียงดีไซบอบะยองซีแอฟมิวสิกนั่งมากัดดั่งมนต์ดับบงเกให้แม่เราไม่ได้กระทำวิจินดีไซเอาแต่บอดมือนี่คือเหมือนมีนกับโรงท่าเห็บจอมสมัยรูปเพียบนั่งเต้มันแต่เป็นได้แต่มนหนึ่งยมบานยมกัดดันในขนมวิดโอยมนั่งคือยมบานดับให้เมียนอารมณ์ท่าพลายให้เมียรำตัดสตนเมียรำนะมอเตอร์มันดูพร้อมเนี่ยนั่งกดสลังใบอับสรานึงยิ่งตะการสมัยกดจังนะจังก่อนยมอัดอินก่อนยมบานยมดักกัดโจเตอร์ก็เมียรำท่าถอยขี้จ้าจ้ากันแต่อ้าวจ้าให้ใบด้วยท่าสมัยเรียกโบราณได้จ้าบ่าไม่ยอมเมียรำไม่ได้เนื้อเป็ดบอทนี่บานกัดชอบจมูกรูปเพชรบางคนอ่านแต่คือระบายเหมือนเต้นให้เฟย์บอกผมมาเยอะมีการแชร์ปลาครั้งเหมือนเต้นบ่าเบอร์จะปูอารมณ์ยมตัวก็คือสบายดีๆครั้งเหมือนเต้นบ่าให้ยมก็มีมดหนักเพียบจะปูบางคนอ่านไหนกดบานปอดจีตุสนาอยู่เพียบพลายแต่ยมไล่ขึ้นปีมลมาให้วีก็จีเกิดอยู่สมัยยมให้นังสตรีมอยู่สิบพงได้เลยบ่าแต่บองมันยกบัตรเมียงละโจ้ขนมวิดโอบ่าบองอ๋อบ่าเอาคนผมยังไอ้ท่าจีนิไซบ้าจีนิไซเดี๋ยวซาแต่เป็นได้บัตรนี้ใจมาสีเอ็มยูสิกเป็นได้เธอบัตรนี้คืออัดบานเทียมท่าสมัยรูปพิบบางคนนั่นเองแต่ผมยังท่าโดยจีเป็นได้บัตรยงหรือเซบัตรนั่งเติ้งสมัยจีนารีมันเนี่ยสตุนรัวไปจังเติ้งหรือบดนี่เติ้งเราไปรูปพิบก่อนอันใจมาคือวิ่งท่าโดยจีดิเอ็มวีบัตรนั่งจังไอ้ชื่อแม่นี่ด้วยเฮียโดยกดอามันใหญ่บนนั่งจังท่าบนนั่งยืนชื่อโยบัตรนั่งมาดักคือยังมาสตาร์ทเฮาไอ้ทำบัตรนั่งซีจมูกนั่งอัดใส่จะมากระไรได้เดี๋ยวซาบอนนี่คือมีรำท่านยิงสตาร์ทได้สดต้นเชียบิเซ่ซีจมวยนังกระไรมวยแต่ยมลือท่าเคยโอนสลีอัพสระไอ้นั่งใจเชียบิซ่าบอนมีรำท่าลงลอยจะตามบอสจะเหนียงให้ด้วยคนนั้นมันอย่างมันต้องทับโบราณเรียจมูกนังสมัยเดี๋ยวเป็นกระโจกนี่ก็คือเวลาออมเมืองครั้งแรกแต่ปัดไม่เหนียวมวยแบบยองเกาะต่อมาปราบตบวัดในการเสบบอสนี่คือบะยองบานเคยวีดีโอหรือบางคนนั้นหอมน้องสรีฟันถึงอ่ะคณิจามบ้านเราทักขบย่างจินดีไซน์คนนั้นทบล้างการปฏิสีฟันมาเยื่อการเป็นสเปซซี่แก่หมอมือวีดีโอมวย behind the scene เนี่ยเป็นหอมน้องโชว์เต้ก่อนอ่านก่อนหอมบอดหอมนึกขนมสิทธิ์โยนั่งเป็นแต่บะยองเมื่อจำวิดีโอก่อนสมัยรูปพิบบะคนอ่านได้หอมมันสิทธิ์โยสิริฟันไหนเนี่ยก่อนสมัยรูปพิบนั่งให้ก็ควัดประกาศจะบอดจะมีมวยนั่งเมาจังเป็นแต่บอดนั่งเจนเมาก่อนอ่านกับบานโยมาดะตีบ่มพอดเนี่ยจะมาเรียงนั่งเนี่ยรอบบ้านมาจุ๊บขึ้นนี่นึกอะไรหนอนได้นั่งได้เจนดีไซน์ไอ้ผู้คนอ่ะเต้ตั้งแต่ลือก่อนใจใหม่แม่งผู้ยงท่านเจ็ก่อนอันมากรรมเทยังอารมณ์เต้ยิ้มสู้ท่าเป็นน่ะเต้กำลังยิ้มท่ามีวิดีโอเมื่อคือก่อนอันหอม behind the scene เต้อัดแปะปอนจมูกนั่งกรรมที่บ่เจ๊เป็นนั่งก่อนหอมทอดดักน้องติ๊กต็อกนั่งใช่ป่ะนี่ขยันหัวนั่งนี้ยงเนี่ยตาเป็กกินอารมณ์ท่าโอ้นจะบ้าออดกาคนอ่านล้างอามินหัวมเต้เป็กกอบพายมีแต่เอาน้องโอ้ตาบันแม่ได้เฮียได้ทราบเป้ได้จับนั่นคือปุ๋ยยังบันชอตะโขมาได้ให้คนอ่านก่อนได้ถ่ายทอดถูกให้ตาบันหัวมีแต่เอานี่สำหรับตุ๊กดักติ๊กต็อกประกวดใช่จังหวัดปุ๋ยเยอะดังทำวินบันหัวอ่อนบ่าโอเคเอาคนชราบางคนเอาคนนี้เอาคนบัญญองระบานโจรงเหมือนยังไทยบองคนเอาคนนี้คุกนี้คือปัจจัยจังดังเรื่องราวเนื้อปีกราวกาเพื่อโปรเจกต์ดาวจามันนี่น้องบองโอนจะจบการสัมผัสโดยต่อไปจำเรียงสูงเพื่อรอมทันยางปริยากาบันเต้เดินสร้างมาหนึ่งสงบสงัดโอ้ยพลัดดอปีชดอัศราปอซอกรองมาจีชดระบิบใบเฟชั่นซีวิไลอภิชนปัจเจียสะซ้ำจีมวยนังชมัวกับดอจีรุกสมบัตินังรุกสำรับดอจีดอจีจังชนินนี่เรื่องเกิดอะไรมองอะไรมาไหนมองใบหยก
จ้าชอบมองไปมองไปยกแต่ทอดมองใบยกจ้าคนตายยังได้แต่ต่อสู้สมัยบ้องต่อสู้ยังไงนั่งจ้าอาเต้มันแม่ดำใบบ้องป้อนเลยนะน้ำใบน้ำใบเลยน้ำใบขวิกาน้ำใบจิ๋วเทียมเชื่อท่าบดอสมานี่เนี่ยนายก็จ้องดังพีกราวในโปรเจกต์ของบางคนนะได้ร้องเรื่องอักษรร้องด้วยแต่เกาะคือตุกาความโตรครั้งเหมือนเต้นให้เมื่อเย็นเหมือนเต้นส่งไปแต่บ้องไปแต่บ้องเคยบ้องจ้องแซ่โจซีฟานไหนเลื่อนจ้างสปรายปนใต้กัดมวยแจ็คจำคนอ่านเมาส์หลังสุพิซีฟานมองจังตอนจังแซ่บังอาเลยแต่แซ่กันท่าแจ็คบ้องจริงบ้องคนอ่านเมาส์ยืมบาดจากมวยกันดังโมเน่บ้างจังสู้เตอร์คนอ่านอารามมณ์บ้องเก๋เนปเป้ได้บ้ายืมคือเปะมกดอับสระจึงจอนตะเกาะอารามเป้นั่นคือแบบไหนปีเดบงไล่คืออตอนเปะมกดได้บ้องยังจอฟีเฮลิคอปเตอร์เมาส์คือจอเมาส์คือพองเจิงมองให้จับดำแต่เจาะมองจ้าผมพอลนั่งวิ่งโดยตะเกาะชูจังอ่ะให้ยังอัดดังให้ยังอัดได้ตื่นเลยพนมกระปุกใบคลางอย่างนี้กระปุกได้เจ็บใบปอนมาจ้าปั้นได้ไปสัมผัสอารมณ์บ่อยยุ่งไปยังล่างตัวน้องอะไรกระปุกให้มีอารมณ์พลักด้วยอ่ะไปได้เจ้าปีเล็กกับเต้าไอ้ใต้เป๋ายังชี้ชี้ปีเฮลิคอปเตอร์เต้าตุ่มหนาเต้านั่งดีมีอารมณ์ฮะสัมผัสล่างให้ปุ่ยยังสัจจะตอนยามไอ้ปีเปลิมเมาจ้าจะปีเมาเหมือนเต้าคนนั้นยมบานเกาะแกนั่งเมาดับมวยไปทั้งไงตรังมวยจังไปจ้ายังหยิบจอมครูเดี๋ยวจอมไอ้เอาตะวันยามอาไปผักเต้ยมเถิดจังปีกรองมวยนั่งเต้าดอกหลายนั่งระยะไปใบเมาให้อันดังจ้าอันดังแทบใบเมาเตี้ยมันบ่งก็ท่าพายจีแปมดำตีบันยังทัวร์เดือดท่าเรียบจำมวยมวยจังนะดับไปให้เมียนแอบบองกดทางใบเมาดับไปจังเมียนแอบบองเป็นใหญ่เป็นใหญ่โซจ่าโซของใบเด็กตะกับเมียนบานยำไอ้ต่างอ่ะจ้าไอ้ลางเตอร์จีเลอเฮลิคอปเตอร์นั่งกูเหมือนสูเลยบองเมียรำท่าวิทุมคลันเพ่งสร้างให้ตะดอลกปูหมอนเตนหมอนเตนจะมีสัมปีดนั่งวิ่งไปให้เป็นตูที่เราบอกว่าเหมือนเดือดยืนห่อยังทมทมอะที่ยังชีบ้านหมาเนี่ยได้ที่เป็นนั่งชีบ้านใบเนี่ยโอ้ชีบ้านคือชนได้กรมการเงินยมสมโตเหมือนกรมการเงินเป็นยมเตนนั่งคือตือดาเลงไงใช่ใช่ให้มินบองโอนก็โดยจีมัดแพะโจรวมเรียมจ้องช่วยขึ้นมาได้ช่วยเคลียร์ช่วยเคลียร์คือสักวันเป็นนั่งยมกระทาคนอ่านแปะใบเชิงทอดนะตอนเป็นยมกระทาโอ้พายอ่านเจ้าผมก็แปะใบเชิงตอนเป็นยมหลังมือวิดีโอออสโกรตั้งผัวไอ้ง่ายเด็กกอดเช่นชิมันวิดีโอนั่นคือติ๊กต็อกยังเอาหอดอ่ะมองเอาคนเด็กกอดเอาคนเด็กกอดเอาคนเด็กกอดไอ้ปุ่นยำสไลด์เชื่อมเหมือนหมอนะอู้ไม่เหม็นแผลใบเชิงนั่นเคยกล่องเชิงเคยไอ้ต่างอ่ะเจ้าไม่ได้กอดดอกใบเชิงไงผูกแฟลกเขาใบบ่นบอกยำแปะสมเชิงตัวบ่งลายนั่นเลยเฮลิคอปเตอร์นั่นดับไปให้ดับไปยำโจตัดดอนนั่นให้มันยำเอาบองโอนยำกดดอกสมเชิงจะยำแฟลกไปเลือกเชิงเลยมีคอเตอร์เกจ่าคอปแบบบอดจ่าแล้วซ้ายยังหลบเตอร์ผมแต่ก่อนจังยังดังยังแท้อู้มันการแลบมองมากดอ่านมันทอมมาได้ผัวไอ้คอหน่ะยังแต่ด้านเล่นยังตอนผมแต่ก่อนปุ๊บหดโจไปอย่างเลื่อนหมอนโอ้ยกดไปอัพสระให้วีลให้ตาเจียงกดนั่นเป็นแบบใบเจียงอ่ะอู้กดอ่านแลบมองตั้งเป็นหมอนก็ตั้งไอ้ยังเคยเมื่อเมื่อวาวไอ้จังยังเคยผมแต่ก่อนเต้นแบบนั้นกดอัพแบบใบเจียงไอ้เพ่งกิ๊กฮะเอ้ยไม่เนี่ยเกมเมอร์เนี่ยบล็อกเกเธอแบบใบเจียงนะเอ้ยแบบใบเจียงหอมถ้าเคยเจียงไงเอาจ้าจ้าจ้าถ้าปนใส่สูงมือตั้งใบเชิงดูเชิงก้อนกระดิ่งคือกองเชิงกระดิ่งท่าโอ้ทั้งหมดก็เป็นแบบใบเชิงตีมาที่แจ๊คข้างล่างถอมบ้านในคนนั้นเป็นได้เจ้าตะบงถอมมาเสกบ้านปัตตาอยู่ยูเตอร์เมียรำท่าเดือดอัดเสกไอ้ยี่มาดังท่าเอาไว้ได้บรรดาจัดยมท่าเดือดอัดเสกแต่แจ๊คข้างล่างไอ้จังอ่ะปัตตาเป็นปัตตอปีประจับการงี้ฮะคือหอเชิงแรงเคยไงวิวดึงวิวดึงก็สปักสปักมองจ้าสปักมองแต่ได้ไปดาหอมนั่นคือเมียรำท่าแต่แจ๊ด้วยกันเนี่ยไอ้จ้าได้ซาไอ้ยมมินไปตัดดับนาทีมินไปเคลมเหมือนแตนจ้าให้จังเตอร์ก็คอมผังปุ๋ยไปละเอียดล้างอัดมินบานซอมอัดมินบานไอ้ต่างอ๋อจังจีเยี่ยมเพื่อบังการแบบเตียงตัวเสียเพียบเนี่ยไอ้บานสำไรจังยมมินบานกึศยมพลิกกึศท่าแต่แจ๊นักแบบนะจ้าจ้าปนใต้เนี่ยทอดไอ้ยมก็โดนจีบองโอนมาแพร่ยมแต่กดโจรวมนั่งคือกดเกาะให้เออไก่เกาะให้เปะๆอะไรละงี้ให้เกาะจ้าเปะอัพจราเพื่ออะไรจ้าเปะสมได้เฮียจองไปนั่งเกาะติ๊กอะให้สปอกอะให้บ่ปู่ไอ้ดอกโซนเอ๊ะดอกของโซนจ้าบ่สมสมอยอาถาครบยางเวจิอาถาอภินิหารที่ก็มีจํานือไอ้มวยได้ถือไอ้คนอ่านយើងគិតថាចែកកូនអានយាយមិនទៅធ្វើបងគិតសម័យរូបភាពថាអ្នកជុំវិញទាំងអស់គ្នាគឺនាំគ្នាពាក់អាវរងាពាក់សំដាយហេតុអីកូនអានអប្សរាវៀលនៅឈរហរមទីនឹងបានបាទ
จ้าสำหรับเนียงขยมกฐาเมียนอภัยจำเนื้อให้ก็มีอภินิหารมวยได้เลยซารุ่งเนียงขยมไปได้สมได้นั่งคืออดเมียนบานเข้าอดเมียนไอ้ยศคือรูเตอร์แต่เราได้อดบานต้องเตอร์ย่อเตอร์มองให้มวยเตี้ยคือสไตล์เด็กยมบองบานเคยนี่สไตล์เด็กรูปทอดเด็กยมกันตรงเจ็บปีคอยนั่งคือเป็นเด็กยมรอมจับคือยมจับดามทอดหลิมเพลียใหม่ให้ยมเมียนบานเป็นเด็กยมอดสกอดตอนดาวสกไม้คือยมเจ้าในสิงคโปร์นั่งบานเมื่อในขนมชาติเฟซบุ๊กชาติย้อมนึกอะไรกันอีกแว๊บย้อมเคยมองของมันเนี้ยกดบานแซนหุบกดกัดโต๊ะย้อมจมวยหนึ่งอัพสระหนึ่งโกวอดนั่งได้กันได้กันกระซายมวยจ้ะโอ้จ้ะนั่งไงไปนั่งย้อมมีอารมณ์นะมีอารมณ์ปลื้มครัวนะจ้ะเดี๋ยวบอกไล่ย้อมกระทาดไอ้ปู่ไอ้ยังจีเนียเนี่ยการอะไรแบบบ้านประจำเนี่ยไอ้จังยังมีครึ่งมีไอ้จังไอ้ยังไอ้หอมตื้อเดือดลุ้นตื้อไอ้ท่านการตั้งจัดยังได้สลังจังอ่ะต่อไปบองผ่อนนั่งกดแซนมาจังนั่งมีอารมณ์นะเชื่อครัวไอ้ให้ตึงหมกกดตึงไอ้บองจ้าจ้าอาท่าเชื่อมุ้ยได้ได้อาท่าเบอร์เย่พี่จุ่มเนื้อนึกไปได้ออกบานนิตการได้แต่งออกกรงในเครื่องโบราณเฟอร์ดำใบบัตรทอคือตายแต่เม็ดบกเปะบาร์ร์ลูกครูเนี่ยครูสลับปะครูช่วยตอนเขาประเทศก็ช่วยได้ผัวไอ้ยื่นกระมือแจอย่าไปดับหนึ่งตีคนเอาเปะมากอดเอาหันหนึ่งตีไอ้จองปรำหนึ่งตีนั่งไงแต่มอมแต่ชอบเตอร์หอมแต่มอมแต่ทอดแต่มอมแต่ไอ้นั่งเหมือนเส้นแบบยื่นทอดเหมือนต้อนวิดีโอนี่เกิดอาจจะรูปเรียงแต่สำคัญจริงมากแต่งโดนลุ้นมองผู้ใดทราบแกถอดตัวยกพิมมาตั้งเตียนโอ้หัวแกมีเมาแกจังแกเอาแต่ดับหนึ่งตีเธอตอนมันตอนเธอแต่เจ้าจ้าเธอแต่ลาองตัววิ่งมองแล้วไปจังตัวมันเนี่ยหยอบได้หยอบเจอเนี่ยคละกันกำราพองเนี่ยคละหดตัวนี้ให้เหม็นสวยบ้างเหม็นดาวสวยดิอันนี้พอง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 แต่ก็ช่วยยังจังบ้านนั่นแจ่บ่งบอกว่าทับแผลหยอบไม่ก็ได้เปย์ได้มาเองแต่ดาวเลยแค่เมริกาใหม่มันทางเช่นคนไอ้เมื่อไม่ขอนตัดดอกสมใดจนตาตูสักซะในอังแรงดังใดอังท่าไอ้เก๋ให้จอมบอกนั่งไงให้ดับไปยุ่งเรื่องกวนอันใหญ่แท้บัดแพะบางปอนบอกกอดแพะดอกอ้าวหรือไงยังเคยยังในขนมน้องตามไปไอ้หมวกพองไอ้พองพวกคนนั่งกันหลังเงี้ยกอดดังได้จนตะมอมดักเงี้ยดอกอ้าวต่างอ้อนคณีไปอ้าวแต่เวียนใจสังทัดต่างอ้อให้จ่าจังมีอารมณ์ท่าไปจมเนื้อคลั่งมองเงี้ยจ่าให้จ่าดับไปคนกรุ๊ปนั่งเตี้ยหอดตับหอดตับมีอารมณ์ท่าให้สไตล์เตี้ยมองสไตล์หลับโดยกดกันกระซายจังมีในท่าโดยมองผ่อนนั่งกดแผลมย้ำท่าดึกมีในท่ายังกันดารามอ่ะยังกันจ้ะกันตรงจีดเข้ามายังหนึ่งขอให้ได้จังโดยคณีเตียดให้แต่งได้ยังหมดได้บ้านเคยเงินหกนั่งเลยจ้ะหกนั่งคือเป็นยังอับสระในองค์กรวัดจ้ะจังยังไปเจอไงนะมั้ยยังแต่เนี้ยยังแต่รอให้ยังหนึ่งประดับรูปเพียบจมูกก้อนโอ้ยทอดทอดทอดมาสีฟันสีฟันสะพอมุนเก้เลยยังกระแหน่งแจ้ขบย่างวิจิDestiny ហៅថាជាអូនីសៃនៅក្នុងឆ្នាំ2023អប្សរាបានទទួលពុំតកគ្រប់យ៉ាងខ្ញុំគិតថាវាជានិស័យបាទចុះបងសួរកូនអានមួយថា project នេះកូនអានគិតយូរហើយឬក៏គិតថាវាជារឿងចៃដានដល់ពេលមួយជាដំបូងគឺគិតថាពួកខ្ញុំទៅដើរលេងឯងដែលមានបងប្រុសម្នាក់គាត់នៅញូហ្សេឡង់ហ្នឹងគាត់បានធានាពួកនាងខ្ញុំពួកខ្ញុំទៅកន្លែងទៅដើរលេងឯងចឹងទេដល់ហើយទៅមានបងប្រុសម្នាក់មួយទៀតគឺគាត់ខ្មែរนิวซีแลนด์นั่งได้ได้กดบานเทอร์เครื่องอับสารให้กดบานกูกลุ่มหนูยมกาซีแกมอ๋อบ้องจ้าจ้าให้กดกดบานดังแต่หนังปีมิงกดไอ้กระทานยมเตยจังนะกดซัวถ้าใจอ้นจังบานเปะแตงอับสารไอ้อ๋อเด็กกดบานเทอร์มากดนั่งไงจมูกนั่งสระงกอหนึ่งดอกไปเตยยมกดท่าอืมมีนไอ้บ้องบานโฉดเตยยมจังเปะได้จังนะจังสารสารได้กดได้จังไงให้เตยกดจับดามเทอร์มองเรียบไปมาคายบ้องกดเทอร์ดูนเหมือนเตนจ้านักขมายในนิวซีแลนด์ก่อนใช่ใช่กดขมายในนิวซีแลนด์ให้บองผมมาเทียดกดขมายในนิวซีแลนด์ได้แต่กดแต่เนี่ยปุ่นเนี่ยขยมตื่นอ๋อแต่เลยธรรมดาเตะอัดมินสปอนเซอร์มินกระทาจังทอดไอ้ให้ดับไปเจ้านักเคยหายใจอัดดังทัดทอดเนี่ยนะสติปเยอะแต่ได้แล้วน้องกรงอัดดังทัดวิทย์ได้เลยจังนะก็ท่าเอ้ยบานบุ๊กคิงสปอตเติมนมตะกอไอ้ตาก็น้องเพลงกระทาตื่นทอดหนึ่งตีนึงอุ้ยสับลองคือโฮมไม่ลองท่าเชื่อมิสไซเชื่อท่าเบอร์เซนบาร์โกนันสมัยเจ้าท่าแต่ร้อนเมื่อติดกรงหรือไอ้วิอัดอ๋อใช่แต่เราไปได้จำกับหลายบุกสปอร์เตอร์ตะเกาะให้นอนเตอร์กับหลายนึงที่รูปพิษนั่นเป็นกองการยกบอลไม่รำท่านอาท่าดูจิกาจ้าเมาปีหัวปอนชนามท่านในครองชามปีปอนอภัยใบอัปสราหนึ่งบ้านตะลอนตะเกาะผมย่างคืออารมณ์ปัจจุบันขมายกับปงแต่กระทาสมัยจะเตรียมมาเยอะแต่ก็คืนนี้แต่แบบปัญต้าไว้ได้ยมหลุมปังตกท่าหนึ่งตัวไอ้ยมอัดเมียนหลุมปังสร้างมองก็มองใหญ่ได้สมัครตรังมองอาเมียนกระทาอ้องยังเทอร์โปรเจกต์นั่งเตอร์ยังระเบียบย่ออับสระเตอร์เลอพนมตะกอจังเตอร์อาเมียนกระทาอ้อง
ធ្វើទៅចង់ល្បីអីតែដោយសារអីយើងចង់ទៅចង់ល្បីអីតែដោយសារអីយើងស្លាញ់តែយើងស្លាញ់ចាដល់ពេលទៅអ្វីៗគឺវាប្រែប្រួលវាចេញមកដូចថាខុសពីការស្មានរបស់យើងហើយវារំភើបខ្លាំងតែនឹងនិយាយថាមកអញ្ចឹងបងវាដូចថា ជាមតកៈភាពដែលយើងខំប្រឹងប្រែងដាក់ចង់បានអីទៅបាទចន្លោះមនុស្សចាសមិទ្ធផលដល់ថ្មមួយដែរដូចនិយាយចឹងគេបើសិនទីតាមដែលខ្ញុំស្គាល់កូនអានកូនអានគាត់និយាយថាគាត់ស្រឡាញ់ជាមួយនឹងសិល្បៈរបាំហ្នឹងណាពាក្យយុវជនឆ្នាំហ្មងហើយគាត់ទៅហាត់រាំនៅចិត្តផ្ទះគាត់ដូចមកតែរាំអីចឹងទៅបាទអញ្ចឹងមានន័យថាអ្វីដែលគាត់មិនបានរំពឹងទុកនឹងផ្ដល់ជាផលប្រយោជន៍មួយដែលល្អសម្រាប់គាត់វិញចាសធ្វើដល់ក្តីស្រឡាញ
ับดามพอเปปมองนั่นเนาะดาเลยยังแผลมองจังยมพอนึกเปปรักมองไว้หนึ่งทีนี้นั่นลูกไงตรองไงจังยมจับดามพอเต้วิบเปลี่ยนเปลี่ยนหมองอ่ะบองอัดดอลจังไงท่าวิบอัดนักสมาดอลท่าพอเปลี่ยนมีเนี่ยเสียดะโจสตอรี่ไอจังให้เนี่ยเสียหรือนี่เต้เลื่อนหมองเลื่อนเขาทำได้ปีวิตโอเซงเซนยมพอดันเถื่อบ่าจนจับดามเสียกันน่ะเชิญเตอร์เชิญเตอร์จับดามมีศิลปะก็ลบใบลบใบก็น้องมีเสียแต่เป็นจับดามมีอารมณ์สบายจับดามจับดามปีพวกกอดเตอร์บองบองได้สกอลลบใบลบใบดาราในขนมสนุกจังจ้าให้จับดามอ่อมัดเพะก็โดยจีแฟนแฟนไอ้จังก็กดเสียจีบเสียติ๊กต็อกมองดันดันดันนั่นแหละคลาแฟนแฟนในของไฟสบุกย่อมกดพ่อแท้เหมือนบาดจับบาดเลงยุบปิดเฮ้ยปากเมาเคยแต่จ้าจังไงนี่คือแกส่งปากเลงยุบปิดหมองจงอ้อมหมองแจ่บ่าไว้ได้ชีมหากตยุทธ์ได้ทมเทมันแต่ในเปดาวิดีโอนี่เราใบการตะคลังสำหรับบวชทวดใดในชีนยุทธ์อัมตรัยไม่ระบกรรมชีวกับบ้านพอวิดีโอนี่ในขนมเพย์ระบสำหรับตัวรำควรอาเมียมูตนาเพียบคลังเตะบ่าจ้าประตอบไปพอบ้านเมื่อไงบ่าไปได้เกสันมาเอายมยมบ้านเมื่อตึงเอามาปูได้สายปีกไหลมูตะไหลมูยังดาวเล่นวิชาช่างไงให้ដល់ពេលគេសែនមកឲ្យខ្ញុំខ្ញុំបើកមកមានអារម្មណ៍ថាអត់ដល់នឹងឯងគិតថាប៉ះជាល្បីធំប្រជាពលរដ្ឋក្នុងស្រុកក្រៅស្រុកអីចឹងណាដល់ពេលដល់នាយករដ្ឋមន្ត្រីថ្នាក់ដឹកនាំនៃរាជាណាចក្រកម្ពុជាគាត់ share ឲ្យគាត់ផុសទៀតមកខ្ញុំមានអារម្មណ៍ថានឹកស្មានអត់ដល់មកញ៉ៃឲ្យរំភើបឲ្យនឹងនិយាយថាមិនអីក៏បងឲ្យក៏សូមអរគុណទៅដល់ថ្នាក់ដឹកនាំក៏ដូចជានាយករដ្ឋមន្ត្រីដែលបានកោតសរសើររូបនាងខ្ញុំចា៎ឲ្យអត់ដឹងនិយាយថាមិនអីវាអរចាដែលមានអ្នកស្មាតដល់ចាគាត់ណានឹងអត់ថាអ្វីដែលប្រជាជនទាំងអស់នេះរួមទាំងបងកាន់តែសប្បាយចិត្តនៅពេលដែលខ្មែរបានរួមគ្នាសាងការងារមួយដ៏ល្អអស្ចារ្យមួយប្រជាជនគឺសុខគ្នាទូទាំងប្រទេសប៉ុន្តែលើកនេះសំបីតែថាដឹកនាំគាត់សុខគ្នាមួយប្រជាជនមានរំថាយើងនៅជាមួយគ្នាដើម្បីវប្បធម៌អញ្ចឹងមានរំថាអូនយោរដ្ឋមន្ត្រីថ្មីរបស់យើងជាថាដឹកនាំជាយុវជនជំនាន់ក្រោយដែល support ពួកយើងហើយពួកយើងកាន់តែអូមានមោទនភាពសប្បាយចិត្តមកសប្បាយចិត្តបាទមានរំថាលោកសាមញ្ញមែនតើនៅលោកមកគ្រប់គ្រងការងារទាំងអស់នេះដែលថាដឹកនាំធម្មតាគឺមានបេសកកម្មការងារច្រើនមែនតើប៉ុន្តែការដែលលោកប្រើ Facebook Page ផ្ទាល់ខ្លួនរបស់លោកមកផុសទៀតមិនមែនគ្រាន់តែ share ទេគឺជាមានរំថាអឺសំបីតែការងារនេះក៏ថាដឹកនាំរបស់យើងជួយ support យើងដែរអញ្ចឹងអញ្ចឹងហើយធ្វើឲ្យរូបនាងខ្ញុំក៏ដូចជាបងប្អូនសិល្បករសម័យនឹងបុរាណគឺកាន់តែមានមោទនភាពហើយគឺកាន់តែរក្សាកាន់តែបន្តការងារធ្វើទាំងទស្សនវិជ្ជាផ្លែកផ្លែកដើម្បីថែរក្សានៃវប្បធម៌ផងខ្មែរយើងឲ្យបានច្រើនបច្ចេកនេះជោគជ័យហើយកូនអានគិតថានឹងមានបច្ចេកបន្តទៀតដែរទេនៅមានប៉ុន្តែសំលាក់សិនអូយបាទខ្ញុំក៏នឹងរងចាំមើលនៅកិច្ចទស្សនកិច្ចរបស់កូនអានបន្តហើយគឺផ្លាច់មែនតើហើយតែអត់មានអ្នកណា sponsor ទេគឺខ្ញុំធ្វើដោយចេញពីចិត្តនៅថវិកាដែលនាងខ្ញុំបានសន្សំពីការថតឬក៏ចាសម្ដែងអីចឹងមួយចាហើយគឺខ្ញុំធ្វើដោយចេញពីចិត្តគឺអត់ទាមទារ sponsor អីទេដោយសារខ្ញុំចង់ថែរក្សានៅសម្បត្តិវប្បធម៌បេតិកភណ្ឌរបស់ខ្មែរយើងចាបាទតែប៉ុតអរគុណទឹកចិត្តកូនអានដែរដែលលះបង់ឲ្យចំណាយលុយផ្ទាល់ខ្លួនបាទសូម្បីតែការថតនៅក្រៅប្រទេសនឹងគ្រប់យ៉ាងគឺដោយក្តីស្រឡាញ់របស់យើងអញ្ចឹងយើងនឹងរងចាំមើលស្ថានភាពបន្តហើយខ្ញុំជឿជាក់ថាប្រជាជនកម្ពុជាទាំងអស់ចំណាយដែលយើងអាចចូលរួមជាមួយកូនអានបានគឺការ share ការបង្ហាញមោទនភាពនៅពេលដែលប្រជាជនយើងស្រុះគ្នា support culture របស់យើងពិភពលោកនឹងស្គាល់កម្ពុជាកាន់តែលឿនព្រោះធម្មតាប្រទេសមួយដែលរីកចម្រើនអាគីខ្ពស់គ្រប់យ៉ាងទាំងអស់ប្រទេសណាក៏មានដែរមានប្រទេសណាអស្ចារ្យជាងប្រទេសណាប៉ុន្តែវប្បធម៌ប្រទេសមួយមួយគឺមានភាព unique និងខុសប្លែកគ្នាចំណុចនេះហើយដែលគេស្គាល់ខ្មែរអញ្ចឹង support កូនអានបន្តហើយសង្ឃឹមថាបងបងទាំងអស់គ្នាកូនខ្មែរទាំងអស់នឹងបង្កើតស្នាដៃឲ្យកាន់តែច្រើនដើម្បីឲ្យពិភពលោកស្គាល់ព្រោះយើងទាំងអស់គ្នា
ជាយុវជនបន្តវេនជាអ្នកដែលគ្រប់គ្រងនឹងការពារមរតកដូនតារបស់យើងអរគុណទាំងអស់គ្នាបាទនាំមកជូនលោកអ្នកដោយ Gatsby ថ្មីពោលមានមុខត្រជាក់ Gatsby មានមុខងារ3យ៉ាងសម្អាតស្ក្រាបនិងម៉ាស់មុខសម្អាតបានស្អាតល្អកម្ចាត់មុនបាក់ខ្មៅនិងបង្រុំរងើ Gatsby Bifesta ទឹកជូតគ្រឿងសម្អាង Bifesta Micellar Cleansing Water រូបរាងថ្មីបន្ថែមកម្លាំង Micellar កម្លាំងសម្អាតខ្លាំងជាងមុន3ដង Bifesta ទឹកជូតគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនថែរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta ស្រទន់ស្រស់ស្រាយទាំងអស់គ្នាវឌ្ឍនៈព្រីមៀមឡៃ Dragon Premium Dark Beer ផ្ដាំសបាយជាមួយរសជាតិនិងគុណភាពប៉ុកគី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 សូមណែនាំខាតទឹកនំប៉ុកគីប៉ុកគីផលិតឡើងដោយបច្ចេកវិទ្យាចុងក្រោយពីប្រទេសជប៉ុនផលិតពីសំណល់កាបាដែលមានគុណភាពខ្ពស់ទន់និងស្តាងជាទីបំផុតស្រូបទឹកបានច្រើន 1.5 លីត្រប៉ុកគីប៉ុកគីទន់ដូចបេះដូងកូននេះគួរទទួលអាហារូបត្ថម្ភល្អបំផុតដើម្បីជួយការលូតលាស់និងសិក្សា Nutricol សុខភាពល្អប្រាជ្ញាឆ្លាតវៃ Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកបវ៉ាលីវៃឆ្លាតម៉ាអែលវីលផលិតតាមបច្ចេកវិទ្យាខ្ពស់បញ្ជាទិញឯលើនេះតាមលេខទូរស័ព្ទ0968440017 0993222និង225 Lit AdvertisingLit Advertising ក្រុមហ៊ុនលក់និងជួល LED Display ធំជាងគេនៅកម្ពុជាទុកចិត្តបានទាំងតម្លៃនិងគុណភាព Lit Advertising តើយើងអាចក្លាយជាស្នេហ៍បានទេអូនលេងសើចតែបងមែនទេថាបងច្រឡំខ្លួនអឯងចុះក៏មកលយំអឺមានសំណួរមួយដែរដែលគ្រប់គ្នាឆ្ងល់មិញស្ដាប់ប៉ុណ្ណាមានន័យថាគ្រឿងទាំងអស់គឺធ្វើនៅញូហ្សេឡង់មិនមែនយកពីខ្មែរទៅទេអូអញ្ចឹងនិយាយបានន័យថាសម្រាប់មកុដអប្សរាដែលពេលដែលក្រងហើយគឺអស្ចារ្យស្អាតមែនតើហ្នឹងថាតើផលិតពីអ្វីដែរហើយអ្វីដែលគាត់អានគាត់ថារយៈពេលមួយខែដែលធ្វើតនហ្នឹងវាអស្ចារ្យមិនខ្លះបាទបងប្រុសម្នាក់គាត់ឈ្មោះដារ៉ាលីគាត់នៅញូហ្សេឡង់ហ្នឹងគឺគាត់ផ្នែកខាងធ្វើមកុដនឹងពីដែលខ្ញុំបានដឹងពីគាត់នឹងហើយខ្ញុំក៏បានផ្ញើវីដេអូជូនខាង3 Fan ដូចគ្នាចាគឺគាត់ធ្វើពីខ្មុកចាពីខ្មុកមិនមែនងាយស្រួលទេបងគាត់ធ្វើរយៈពេលមួយខែនឹងគឺគាត់ចោលការងារអ្វីៗទាំងអស់ចាហើយមួយទៀតគឺដៃអត់ដើម្បីធ្វើឲ្យក្បាច់នឹងផុសអូចាជិះវិការសាឡាអញ្ចឹងហ៎បាទនិយាយទៅគឺយើងមើលទៅវាពិបាកមែនតើណាបងហើយដើម្បីឲ្យវាចេញក្បាច់ផុសនឹងគឺយើងប្រើគាត់ប្រើដៃអត់ចាយកទឹកបាត់ហើយមានដបងមានអីចឹងណាបាទចាហ៊ុនខ្លាំងហ៎កូនអានពេលដែលពាក់ដូចជាអត់សូវធ្ងន់ទេបងអត់សូវធ្ងន់ដូចមកុដដែលខ្ញុំក្រងបាទពេលរំពងចាពេលដែលយើងរំបើកម្មវិធីនេះគឺជាលោហៈអញ្ចឹងវាធ្ងន់ចាជាលោហៈចាអូបាទហើយមួយទៀតជាហេតុដែលខ្ញុំអត់បានយកមកុដជាលោហៈយកពីខ្មែរទៅគឺដោយសារបងប្រុសគាត់មានគំនិតច្នៃប្រឌិតពីរបស់ដែលប្រើការអត់បានដូចរីសាយខលចារីសាយខលឬជាដីឥដ្ឋដែលមើលទៅប្រើការអត់បានអីចឹងគឺគាត់ធ្វើដើម្បីផ្គុំជាមកុដមួយបង្ហាញទៅដល់អន្តរជាតិឲ្យបានស្គាល់ពីប្រទេសជាតិយើងចាដែលមានវប្បធម៌ដ៏ចំណាស់មួយហ្នឹងចាក៏ដូចជារបាំអប្សរាដែលរេរាំអីចឹងចាបាទតែពិតបងសរសើរគាត់បងប្អូនទាំងអស់គ្នាតាមពិតទៅពាក្យថាសិល្បៈសិល្បៈគឺជាគំនិតនៃការច្នៃប្រឌិតហើយបង្កើតវាឡើងសិល្បៈមិនមែនកាត់ឡើងដោយធម្មជាតិទេព្រះចាក់បងប្អូនចឹងចឹងការដែលគាត់មានគំនិតច្នៃប្រឌិតគាត់ recycle គឺគាត់យកបាក់ក្រដាស់មកបង្កើតទៅជាមកុដអប្សរាដ៏អស្ចារ្យបានមានក្បាច់បូកបែររចនាវាជាគេហៅថាសិល្បៈមួយរបស់ខ្មែរដែរជាពិសេសគឺខ្មុកដែលកូនអាននិយាយបាញ់មិញចឹងដូចជាមុខរបស់ព្រះភ័ក្ត្ររបស់ព្រះរាមបាទហនុមានគឺក៏ធ្វើពីខ្មុកក្រដាស់ដូចគ្នានេះគឺជាសិល្បៈមួយបែបដែលហៅថាសិល្បៈខ្មុកអញ្ចឹងមិនមែនទាំងអស់គ្នាឃើញធ្វើពីក្រដាស់ឬធ្វើអីបងប្អូនគេថាអត់តម្លៃតើតែលោហៈទៅដែលមានតម្លៃទេពាក្យថាសិល្បៈអ្វីដែលអាចបង្កើតឲ្យវាស្រស់ស្អាតនិងអស្ចារ្យនោះគឺជាតម្លៃនៃភាពច្នៃប្រឌិតពួកពេលដែលគាត់ធ្វើគឺយើងឃើញមកគាត់នឹងគឺប្រណិតទាំងក្បាច់ទាំងខ្នាតដែលគាត់អានយកមកពាក់នឹងគឺដូចនៅលើអញ្ចឹងប្រាសាទចឹងហើយអស្ចារ្យមកគាត់ធំបើសិនមកពាក់មកគាត់ទួយក៏នៅកន្លែងដែលតកក់ភ្នំធំអញ្ចឹងក៏អត់ស្អើ outstanding ខ្លាំងដែរតែពេលដែលគាត់អានពាក់មកគាត់ឈុតធំហ្នឹងអូឃើញមកុដនឹងមកតំណាងចាហើយមកុដមួយហ្នឹងគឺមួយទៀតមកុដមួយហ្នឹងគឺខ្ញុំបាន
ชมิบกอดได้ถ้ามนังยังยอมมากร้องคือยมสมไอ้กอดนั่งฉลองตะดาลูกครูเนี่ยครูนักแข่งสลาด้วยขี้จ้ากลุ่มเอาไปได้ยังฟุตเตอร์คออะไรทอพอยังจังนะจ้าบ่อยยังอัดบานทเวอร์ไอ้เด็กสมกลมบ่มไหลงจ้าจ้ายังบานฉลองรวยให้ให้กอดนั่งคือยมอัดบานวอกกับบาบอไอ้เด็กใหญ่แม่บองอัดบานวอกกับบาไอ้สาวจ้าคือเนื้อจมูกยมละหดปู่ยังจังปิดขาดมุ้ยจังปิดกรองมุ้ยជាយន្តហោះទៅខេត្តមួយយើងជួលឡានទៅខេត្តមួយហើយទៅខេត្តមួយទៀតចា៎ហើយគាត់ថាប្រហែលជា5 10នាទីអីយើងទៅដល់ខ្ញុំតកមានណា3ម៉ោងទៀតនិយាយទៅដំណើរដល់វែងឆ្ងាយខ្លាំងមែនតើហ្មងបងអញ្ចឹងត្រូវតែកាន់មកគាត់ត្រូវតែកាន់មកគាត់តែអត់ដែរបានអត់បានលោឯណាបងក្នុងកំឡុងពេលកាន់ណាអត់មានបានអត់បានលោទេចាអត់បានលោហើយអីប្រកទី1ពីកន្លែង1ទៅកន្លែង1ប្រកពេលវែងមែនតើបង6ម៉ោងនិយាយទៅអោបដូចកូនថែមកូនចឹងណាណាបាទចាហើយអត់បានពេលឯងប៉ុន្តែពេលដែលចោះទៅគឺពាក់មកវាសមនឹងតម្រងខ្ញុំហ្មងខ្ញុំអត់ដឹងថាបងតារាគាត់វាស់ឬក៏មិនពួកគាត់អត់បានជួបខ្ញុំទេគាត់លើកទី1ដែលយើងបានជួបគ្នានៅទឹកដីញូហ្សេឡង់បាទចាតែបងទសារដែរមកគាត់ម៉ូតដែលគាត់រើសដោយសារតែមកគាត់អប្សរាគឺមានរាប់រយម៉ូតអ្នកទាំងអស់គ្នាអញ្ចឹងពេលគាត់រើសម៉ូតនឹងគឺស័កសមអត់ខ្ចោះតែម្ដងអស់ចាហ្មងអំណាចនៅលើភ្នំតកគឺពិតជាអស់ចាមែនតើបាទចុះពេលដែលកូនអានរួមបរទេសដែលនៅជុំវិញនឹងគាត់ចាក់ផ្អើមិនខ្លះដែរនៅកន្លែងនៅលើភ្នំតកហ្នឹងគឺអត់មានទេមានតែមានតែពួកយើងពួកចាមានតែក្រុមយើងឯងចាពួកខ្ញុំនឹងក្រុមពេលដែលយើងរៀបចំស្លៀកពាក់ហ្នឹងគេភាគច្រើនគេថាវ៉ាវអមាស៊ីងអីចឹង amazing អញ្ចឹងណាហើយគេអត់ដែរឃើញរបៀបទស្សនវិជ្ជាបែបហ្នឹងហើយយើងក៏ប្រាប់ថា we are Cambodia អីចឹងណាវាយើងចង់បង្ហាញពីវប្បធម៌យើងនៅលើភ្នំតកគេថាអូវ៉ាវអីចឹងគេចង់ឃើញដែរប៉ុន្តែយើងអត់បានក្រុងមកកត់ដូចស្អីយើងត្រូវកាន់មកកត់ហ្នឹងចូលឡើងទៅលើចូលឡើងទៅលើតែបានគាត់បានឃើញពីសម្លៀកបំពាក់យើងដែលយើងក្រុងពីលើពីក្រោមទៅដើម្បីឡើងទៅដល់លើចាអញ្ចឹងនៅពេលដែលគុនអានចង់ខ្លួននឹងក្រុមណាចាចាំឲ្យយើងយកឡើងទៅខាងលើដើម្បីថតអញ្ចឹងនៅកន្លែងការថតឡើងមានផលស៊ីរបស់គេតែគេអនុញ្ញាតឲ្យយើងថតធម្មតាមែនទេចាមុននឹងនាងខ្ញុំរៀបចំគម្រោងហ្នឹងគឺខ្ញុំបានឲ្យបងគាត់ check call check សួរដែរថាព្រោះខ្ញុំខ្លាចកលោពាក្យខ្លះគេអត់អាចអនុញ្ញាតឲ្យយើងបែបហ្នឹងអញ្ចឹងប្រើកាមេរ៉ាប្រើអីអញ្ចឹងតែវាចៃដន្យឬក៏វានិស័យដែរគឺគេអត់ម៉ាញគេអត់និយាយអញ្ចឹងនិយាយឆ្ងាយគឺអញ្ញាមិនថាគាត់ចាំងគេហៀបផ្លូវឲ្យខ្ញុំហាក់ខ្ញុំសួរអញ្ចឹងខ្ញុំទៅអាមេរិកគេចាំបានខ្ញុំថតរូបមួយដែលនៅភ្នំពណ៌តក្រួយអញ្ចឹងខ្ញុំពាក់រូបពណ៌តក្រួយឡោះគាត់ដល់រូបធម្មតាអញ្ចឹងណាគេអត់ឲ្យខ្ញុំយកចូលឯងហើយខ្ញុំខំពាក់ចុះពីលើឡានមកដល់ខ្ញុំដើរតាមខ្សាច់ហ្នឹងខ្ញុំខំយួររូបហ្នឹងមកដល់គេថាអ្នកឯងមកប្រម៉ូតមែនអញ្ចឹងខ្ញុំអត់ឲ្យអ្នកឯងយកចូលហើយខ្ញុំពាក់ហើយហ្នឹងក៏អាចខ្ញុំអត់មានយកអីមកដោទេខ្ញុំអត់ប្រម៉ូតខ្ញុំថតលេងគេថាបងឯងថតលេងអញ្ចឹងអ្នកឯងកាន់ទូរស័ព្ទថតហើយហាក់ឯងខ្ញុំអសារគាត់គាត់ឡើងទៅពេល10នាទីគាត់ធ្វើបានខ្ញុំរូបធម្មតាហីដើរពីរូបក្នុងមួយគេដេញដេញដេញតើរត់ទៅបានរូបមួយមិនស្រួលទេហើយនេះគាត់ពាក់ឈុតបុរាណគិតមើលបាទត្រូវចាបាទអូអស្ចារ្យនិយាយទៅដូចជុំដូចបើកផ្លូវអញ្ចឹងណាចាបើកផ្លូវអ្វីៗគឺវាស្របគ្នាចាហើយបើសិនជាអត់មានបងបងអ្នកធ្វើឈុតឬក៏មិត្តភ័ក្តិបងប្អូនក៏ទៅចូលរួមជួយទេក៏អត់បានទាំងទស្សនវិជ្ជាមួយនេះដែរម្នាក់ឯងយើងអាចធ្វើវាអត់កើតឡើងទេគ្រប់គ្នាគឺមានអ្នកជួយមានហើយមានបេះដូងស្រឡាញ់ទៀតហើយមានបេះដូងស្រឡាញ់ទាំងអស់ស្របទាំងអស់ចាបាទយើងស៊ីហ្វាំងអានេះគឺមានបេះដូងស្រឡាញ់ដែរអូអរគុណអរគុណយើងឈ្នះដែរយើងឈ្នះដែរអរគុណកូនអានមែនតើដែលបានជួយមកថាកូនអានត្រឡប់មកវិញក្រុមការងារសូមអញ្ជើញកូនអានមកឲ្យលឿនឡើងស៊ីហ្វាន់ព្រោះមានអ្នកចង់ដឹងច្រើនបាទហើយថ្ងៃដែលស៊ីហ្វាន់រងចាំគឺពេលមុនចេញគឺនឹង share វីដេអូនឹងដើម្បីប្រាប់បងប្អូនថាបន្តទៅបងប្អូនបានដឹងពីក្រោយវីដេអូមួយនេះខ្ញុំរងចាំពេលដែលមុនចេញ teaser បាន share វីដេអូកូនអានអត់ share មុនទេបាទអរគុណកូនអានអរគុណច្រើនបាទអញ្ចឹងយើងបានដឹងរឿងពីរូបភាពនៅពីក្រោយ project មួយនេះហើយគ្រប់យ៉ាងគឺជានិស្ស័យជាពេលវេលាឆ្នាំ2023ដែលអប្សរារបស់យើងនឹងបានទៅដល់ភ្នំតកខ្ញុំជឿជាក់ថាគ្រប់យ៉ាងវាជា destiny មួយហើយអញ្ចឹងវាបានកើតមានហើយសង្ឃឹមថាកូនអាននឹងបន្តធ្វើអីបន្ថែមទៀតដើម្បីវប្បធម៌របស់យើងពួកបេះដូងស្រឡាញ់ហើយតើសារកូនណាដែរគាត់ហាត់តាំងពីក្មេងតែគាត់ណាហាត់តាំងយូរប៉ុន្មានឆ្នាំ9ឆ្នាំ9ឆ្នាំមករយៈក្រោយនេះក៏អត់សូវបានរួមច្រើនដែរត្រូវអត់ដូចជាងាកមកសម័យច្រើនមកតាមបងមើលឃើញចាតាមកម្មវិធីដែរដូចជាកម្មវិធីបុណ្យជាតិធំធំចាតែងតែលោកគ្រូអ្នកគ្រូគាត់បានចូលរួមចារៀបចំឲ្យហើយដូចជាសម្ពោធការងារឯកជនក៏មានដែរសម្ពោធចាចាបាទក៏មានមមាញឹកដូចគ្នានិយាយទៅស្មើជាមួយនឹងសម័យតែសារតែអញ្ចឹងអាសាឃើញកូនអាន update social media សម័យចាអញ្ចឹងអ្នកខ្លះគិតអញ្ចឹងកូនអានប្រហែលជាឈប់រំហើយមើលទៅមានអ្នកគិតអញ្ចឹងប៉ុន្តែបេះដូងកូនអានក្តីស្រឡាញ់ទោះបីជាមិនក៏
นื้อแต่ทราบชอบโฮดมวยชีวิตนั่งบอกตัดดอกแถวดาเล่นสบายสมัยก็เชียร์โยบารันตามได้อะไรยังเงี้ยมาการสำนูปิเซ่มวยได้แฟนแต่งออกเนื้อตายแต่จังสู้ชีพิเซ่คือแฟนบ่บอกขยันสำนึกสู้เธอโกนอันจังดังจำไรตัวมอทาตาโกนอันนึงสำหรับโจรุ่มประกุศมิสแกรนนึกน้องชนะปีปอนมาเผยบุญได้หรือเต็มจ้าสำเนาสำนวนนี่คือมีแฟนๆกดซัวตั้งปีมลปีปอนเผยบุญไหมมลปีปอนเผยใบนี่ไหมบองคือปกติปอกำลังจัดจานคลังนี่ขยมปัจเจียตอนเตรียมขลุ่นปนใต้ขยมหนึ่งโจรุ่มนึกน้องชนะนามมวยแซวยายเต้ดังแต่โจรวมน้องชามนามวยไฮมวยเตี้ยยำส้มเปย์วักฮัตคลุนไอ้งดำไปเตรียมคลุนโจนวิสัยบ่บอกกันยามวยไฮเทเวอร์ไอล้อเทเวอร์ไอโจกใจดำไปกับไอ้บองปอนกับโดจีแฟนๆกับข้อบ่มน้องข้อบ่มน้องแซวโอเคสรุปจำลายปีโกนอันมีในทางโกนอันนึงโจรวมประกวดปนใต้ตอนดังถัดชนะเต้หรือก็ชนะแน่เป็นเรดดี้คือยมหนึ่งจอยมองเรดดี้ชนะแน่คือยมจอยชนะแน่โจรทับเรดดี้ชนะคอยจอยชนะคอยจังส้มแน่ครูลูกครูแน่จำเนียงข้างบอกกันนะช่วยเทรนโกนอันปนใส่จ้าเทรนโกนอันเทรนแล้วเทรนไอ้มันเก่ทีมกับรบชนะตบหนึ่งโจทีมโกนอันโอ้ยกูเห็นหน้าชอบเนี่ยนึงจ้าแมนโอ้โหคนใส่บ้านมาปิดแอร์บอสช่างตับนังช่างใส่เก๋ใช่แล้วติ๊กแต่กิจกรรมมาเสร็จเลยติ๊กแต่กิจกรรมมาเสร็จประจำเหรอใช่ประจำมองโดยสายปีช่างก็ได้ปีช่างไม่ได้ยืมบ้านใส่ขอบช่างควาดต่อไปยังต้องยังเคยจะโจกใจใช่ใช่โอเคเจ้าคนอ่านมาเสร็จบ่าโจช่างกร้อยอุติฮอนะหนึ่งป้าเชิงคลังจานหรือทางเมียนบิสเตอรี่เมียนสัตว์ดีหนึ่งเมียนเชิงคลังจานเต็ดบัสนมาจ้อช้ำคอยบารอมทับป้าจึงคลังอ่อนนั่งให้จิมูลไฮสมิบนิ่งขยมได้ซาขยมปีมุนม้าก็คืออัดบานโจรวมในขนมกำทิปปัวเดขยมจีเนตการอะไรแบบนี้ได้รวมสมแดงจังตึกได้ในใหญ่หรือก็สู้จำหลายไอ้จังนั้นนะจังขยมกอดตอนโยปีกำทิอยู่ที่พัชเชนสปาเฮจังให้บานขยมส้มเปวิลีให้ดังกอดดังทัชนำปีบอลไพ่บุ้นคือสบู่แต่ได้เนี่ยไปกับพี่ได้เชิงคลังกอดคัมแบ็กจังให้บันยมส้มเปรวิเลียมุ้ยคือยมวักฮัดคนเองจ้าไอ้ยังฮักเนี้ยกับบันสมาผูกกอดหรือกอดกราวผูกกอดติกหรือกอดอย่างไม่ได้ที่เดียวก็คือคำของอะไรดีคนเองได้ผูกผูกปะเชิงคลังอ่ะมองจ้าบ้าจ้าแต่เพิ่มเปอร์เซ็นต์แบบก้มมินเชิงคลังจังบาดอันเนี้ยแต่เชิงคลังแต่เด็กก่อนใหญ่บนดังจังบาดสั้นจีก่อนเรดดี้ครับช้ำนั่นคือก่อนเตยช้ำนั่งได้เหมือนเราจะห้องเสียบช้ำอ่ะเลยเปลี่ยนเลยแต่ก่อนวักฮัดเตยเสียบคลังได้เตยโจเตยโอเคแต่น้องจัดยมคือจังปะจมูกเนี่ยคลังเชียงการประกวดแบบนั่งไอ้การประกวดเหมือนยิงปะเนี่ยซาล้อมือจ้าปะเนี่ยคลังเหมือนยิงพังจ้าไอ้ดังปีสมัติเพียบพลุนเยอะเลยยิงทองพังไปเปล่งไพรมอทาตาเอาได้แผงๆจ้ะผ่องแผงผ่องเชียจ้ะผ่องแผงแล้วไปจังให้ก็จังสมรรถภาพเยอะแบบน่ะจ้ะบ่ประกวดคนอ่านน้ําแข็งน่ะข้าได้ยมสลั่งคือข้าซิมเรียบแฮดไอ้จิข้ามุ้ยได้สบู่ตะดอยสบัดเปติกพรได้ท่าไปได้ยมตะดอลยมมีอารมณ์ท่าสรสรายจิ๋วเซธรรมชาติให้กับบ้านเวียดนามเป็นเด็กตกกังวลได้ยังนู่ตีกรองต่างอ๋อเป็นเด็กยังตัดดอลยังมีอารมณ์ท่ามีชาวบริสุทธิ์ให้ยังเฟรชต่างอ๋อมองการเงินต่างอ๋อคือแต่ละชาวต่างอ๋อให้ยมเพื่อเชิญขาดซีมเรียบคือยมอาซาเตอร์จิงเกย์ใช่บ้านมันติ้งได้ในซีมเรียบใช่เมียนได้แต่ขอยมไม่พอเนี่ยเตะเพลงก็เมียนได้ใช่เมียนปีปกติมีเตี้ยลมหายนะซิมเรียบ้าบนไซมีเตี้ยลมหายนุ่มกันแล้วจริงจริงจีบตังเลยเสมอไอ้แกโกยโกยจังเฮียอืมจังไอ้ฮะบักเบี้ยมีบักเบี้ยติดต้องติดงานเขาเนี่ยบอกจอมจอมบองจะลำเตี้ยลมหายบนไซก็มาตักจิ้วติดโอ้ยโอ้ยไปให้ข้าขอพนมบ้องจะมันเบิ้มมันจะกล้าบ้องกล้าเบาเต้ทุกท่านลมหายไม่ได้ซาไปเดินหนึ่งเป็นสเตรทไปจังทั้งหมากก็ทุกสิทธาลมหายมวยนั่นหลังต้องเอายืนขอดตะเกียงเงี้ยงมซานไอ้จังนั่นนะอาศัยปอดจังเป็นบนฉงอ๋อเนี่ยจันโกโต้อ๋อจันโกโต้ใช่ได้จบได้อัปสระอ๋อเต้โอ้ยคุ้มฉบับตอนนั้นจัดนั่งแต่ก็บอลลงชนกับลมไม่ได้ยังเหมือนนั่งจัดดาวๆมองนะเด็กวัวเต้มองแต่เหมือนไอ้ชอบก็ชอบผมเป็นแต่มาปกีทำไมแล้วว่าเต้ถูกเต้ยังไม่ถูกอะไรใหญ่แค่เพราะว่าปกีนั่งไม่ถูกอะไรใช่บ้า
อะไรอะไรยังจังแต่คนอ่านที่เมื่อทาตาวิจิตรนาทำนายให้อาโจมิกเรนมาหน่อยใช่สมเล่นดาวมอติมาให้เพิ่นโปรเซอร์อาเทสติ้งบานแต่คนนั้นสเตอร์ตนะเรียนโอนให้ได้ใช่แต่ก็ใช่ก็ส่งโต๊ะตอนบองบองต่างคนนี้ก็เจี๊ยบจิตจนต่างคนนี้ได้ผู้ไอ้ยมตอนบานเรียนดาวมอติซอจังให้บัตรสัญญากายวิการหรือก็ระเบียบดาวแบบนั้นใช่คนสกอร์แบบนั้นก็กรมประกันได้ผู้ไอ้ยมตอนบานเตอร์เรียนศึกษาแล้วไหนดาวประหัตไอ้คนอ่านเมื่อสั้นไอ้ยังเลือกเพลงนี้ยังฮะแค่ติ๊กในเกมพร้อมดาวเรียนมองเลยมองหมาได้มองหมาคือมองบุญเลยบุญเลยมองบุญได้มองเหรียญดาวมองเตี้ยหลังไอ้เฮียหลังบุญไหนเต้ดามใบแฟนฟรีแฟนเมื่อเมื่อนาทีเมื่อปนังอะไรก็เห็นสอกกระโหลกมีแก๊สติกเมาส์ใช่ไงเมื่อนะโอ้ยว้าวเมื่อโอ้ยสลายงานผมฟอลนั่งมองอะไรคงเบิร์นน้องนิดกำราจ้าไปอะไรคือเนน่าแกมูตาน่าแกมูตาดาเบเอาไว้ชัวร์ไว้ชัวร์อะไรคือฟอนไฟนั่นแหละอะไรเอาไนน่าซื้อมาสอกขมายพบลูกอ่ะน่ามันได้ใส่มูตาอ่ะมนดาวเสียดาวไฮเซยังสอบตาอย่างนี้มูตามนดาวไปมนดาวอะไรเอาไหนมือนักเก็ตมันได้ใส่แน่มูตาเฮ้ยดาวคลังยิงไปไตเดียดแค่มือแต่ที่คุณนายไปไตใช่แต่ไม่ได้สลายเงาบักบอลบอลนะมองก้อนหนึ่งสาวบักบอลละตามมาดองมาดองไอ้แม่เบอร์เนาะอันนั้นเพียรช่วยได้คุณเอาเบอร์เธอเบอร์ดูได้หนึ่งโอเคตาตาเลยคุณแอนตาคือจำมันต้องสมโตสมโตพลิกพลิกพลิกแชร์เหลือชาเรียนสมโตจังหวะนี้นี่ก้อนอันมิสแกรนด์เซียมโอ้โหมาโอเคออนสไลด์สมจริงแพนเค้กมิสแกรนด์ก้อนต้องทำเอาใจซิมเรียบตามก้นอันแพนเค้กมิสแกรนด์ซีมบรีฟโอ้ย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 แพนเค้กแพนเค้กเธอหมานแพนเค้กเธอหมานเดี๋ยวนะทักกุ้งจันใส่มอมเธอแล้วนะมาใหม่กันนั่งไงกุ้งจันใส่มอมมิสแกรนด์เอ้ยใครกินได้หมดสั่นกินได้สูงเอาเมื่อตัวสูงจะขึ้นมาอีกสูงสูงสั่นสูงสั่นโอเคก้องจันใส่หมอมมิสแกรนด์เฮ้ยไหนโน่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 ไม่เอาแต่จังมานะมาโดปีจบไอ้ใบเสียงยังก้อยจะกอดดีมั้ยสั่นเหมือนโรบิ้นโอ้มาคราวเกตแต่ชิ้นงานมาคราวเกตแต่ชิ้นงานเนี้ยใช่งานคราวอาจนั่งบกจมูกคงงานไทยมอมโอ้แม่โอ้จ้าโอ้จังประหัตไปเชียร์คนไทม์สไอ้ยายาเนี่ยเจนสังคมท่าแฟนๆในโรงจำคนนั้นคือในแต่บทต่อเชียร์ไงนะโมเดลคนนั้นได้กดมันจะรวมประกวดในขนมวิสัยบอกกันเนี่ยแต่ยังชื่อเจ้าได้ทราบแต่คนนั้นคือมีเบสิกคางบัพปะทอโบราณขมายฮะเจ้าแบบไงนะเมื่อคนอ่านหนังนั้นขมายคนอ่านหนังมีอาการเลือดปีสมรภูมิคนใต้หนังน้อมจะบัพปะทอยังจะฉาอันตรายจิตนึกคุยจริงไงเดี๋ยวยังจองจำรองจำรองจำผมคนนี้สายก่อนแอนนะจ่าแต่ตัวจมูกสมรภูมิแตงจมเน็ตดังแตงกาใช่หอมระบายสมัยแต่ย่อมกับย่อมสลายได้จ้ะระบบระวนต้นล้นจ้ะเจ้าสระโกนแอนเวงสลายครัวในตรังจนหมดนาจิงเกจ้ะสำหรับรูนิ่งขย่อมสลายตรังเตยมกเตยมาดองจ้ะพี่ชอบมาดูสไลด์ช่างเฮียคือสายเตยมกเตยย่อมจำหลายแต่ย่อมพร้อมสายมกได้ส่วนไหนส่วนไหนสไลด์ยัย
ស្រីមិនថាខ្ញុំប្រើតែគ្រឿងផ្ុនបរោះបរោះហ្នឹងមែនចាតែបងកុំគាត់ថាស្អាតបែបហ្នឹងគឺមិនងាយស្រួលទេបាទចាតែបើយើងអត់បានមានរបស់ take care ចាគឺយើងក៏អត់បានមុខស្អាតបែបហ្នឹងដែរគឺខ្ញុំរងថ្ងៃគឺខ្ញុំប្រើទឹកជូតមុខ Bifesta អូបាទខ្ញុំក៏ជា fan Bifesta Bifesta ម្នាក់ដែរបន្ទាប់ពីភាគច្រើនខ្ញុំជា influencer ម្នាក់ជានាយកការរៃរបាំបុរាណម្នាក់ដែរអញ្ចឹងរាល់ពេលសម្ដែងរាល់ពេលចេញកម្មវិធីអីមួយមួយគឺខ្ញុំតែងតែclear មកជាមួយ Bifesta ហើយបានយើងធ្វើការលាង form ចាខ្ញុំជឿថាវាស្អាតគេនីតិការីរបាំបុរាណរបស់យើងគឺគាត់មានអាមុខដិតដិតខ្លាំងមែនតែនខ្រាក់ខ្រាក់ហើយបើសិនជាជូតក្រដាសសាបឬក៏ក្រដាសធម្មតាវាធ្វើឲ្យមុខយើងផ្សាប្រេះហើយជូតអត់ចាញ់ទៀតអត់ច្រាស់ទៀតប៉ុន្តែបើយើងមានជាមួយនឹង Bifesta ដាក់តាមខ្លួនដល់ទូទូចដាក់តាមកាបូបអីហ្នឹងគឺថាសូម្បីតែយើង remove crime ដោ crimeក៏លឿនដែរដូចកូនអញនេះក៏គាត់រីមូក្រែមក្រហមគាត់ចេញលឿនដែរហើយពេលណាហត់អីចឹងហ្មងយើងមកដល់ផ្ទះយឺតអីយប់អីចឹងណាគាត់ណជូតហើយគឺខ្ញុំកេងហ្មងដោយអត់ថាប្រំឡងកើតមុនកើតអីខ្ញុំឆ្លាញ់ផងហ្នឹងហើយដូចជាអ្នកដែលខ្ញុំធ្លាប់ស្គាល់បងប្អូនសិស្សច្បងសិស្សប្អូនខ្ញុំមកភាគច្រើនបើកាបូបមកឃើញ Bifesta ហ្មងគាត់ចូលម្ដងទៅម្ដងពេលខ្លះគាត់ផាត់មុខហើយគឺគាត់ទៅផ្សារឬក៏គាត់ទៅរៀនបន្តអីចឹងគឺគាត់ផាត់មុខហើយគឺមាន Bifesta ជាប់ខ្លួននិយាយទៅ Bifesta ខ្ញុំឃើញល្បីខ្លាំងមែនតើតែអត់ទេនិយាយពី Bifesta យើងឥឡូវគឺល្បីមែនទេពួកខ្ញុំតាណាក៏ឃើញដែរមិនថាពួកយើងប្រើហើយពួកយើងតាណាគឺយើងបានឃើញគេប្រើទៀតអ្វីដែលសំខាន់ដូចកូនអានបាននិយាយចឹង Bifesta គឺ remove គ្រឿង make up បានល្អមែនតើហ្មងអ្វីដែលមួយទៀតហ្នឹងគឺគ្រឿង make up ដែលដិតដិតឬក៏ប្របាក់រីមូយ៉ាងណាក៏ដោយ Bifesta ដាក់តាមបន្តិចប្រហែល1 2 3 4 5គឺរីមូមកស្អាតតែអត់មួយវិញទៀតគឺបងប្អូនដែលគាត់មិនមែនថា make up ហ្មងទេគឺជាបងបងបរោះខ្ញុំចង់ណែនាំទាំងបងបងបរោះទៀតណាគាត់ថា Bifesta តែមនុស្សស្រីប្រើឲ្យដឹងអត់ទេបងបងបរោះក៏អាចប្រើបានដែរព្រោះហេតុអីអត់ជឿទេគឺគាត់អាចធ្វើដំណើរតាមផ្លូវតាមអីឬក៏នៅក្នុងឡានក៏ដោយឬក៏នៅក្នុងផ្ទះក៏ដោយហៀបពីផឹកតលងឹកសាក់យកសលៃមកជូតមើលគឺឃើញមានធូលីដីចុះនៅលើសលៃហ្នឹងហើយគឺវាជួយទៅសម្អាតធូលីដីចាស់ដែលផ្ទុំនៅលើមុខយើងមិនដាល់ឲ្យកាត់មុនសាច់មុនការមុនក្បាលខ្មៅឬក៏បញ្ហាអីផ្សេងផ្សេងតាក់ទងជាមួយនឹងធូលីដីហ្នឹងអញ្ចឹងបងប្អូនដែលគាត់ប្រើ Bifesta គឺខ្ញុំជឿថាប្រើឲ្យនឹងជក់ចិត្តដោយពួកខ្ញុំអញ្ចឹងចា៎ដូចនិយាយចឹងនេះមិនមែនតែលើកមកនិយាយដើម្បីថាអូសាប់ខ្សែប្រម៉ូតឬក៏លក់អីទេដោយសារឯងគេសុំតែយើងទៅដល់សក់ក្រៅហើយក៏យើងឃើញមានអារម្មណ៍ថាអូយវ៉ាវមិនគេស្គាល់ Bifesta ដល់សក់ក្រៅទៀតទៅដល់ណាដល់នេះក៏គេស្គាល់ច្រើនភាគច្រើនពីមុនខ្ញុំគឺជាមនុស្សម្នាក់ដែលអត់ផ្ដោតសំខាន់ទៅលើមុខហ្មងហៀពួកខ្ញុំអ្នកសំដែង show មុខក៏ត្រូវតែផាត់ដិតរដងហើយមានផ្លេកផ្លេកអីគឺខ្ញុំពិបាកខ្លាំងមែនតែមកដល់ផ្ទះគឺយើងមានអារម្មណ៍ថាយើងមានកដាស់ពេញហ្នឹងខ្ញុំចូលចិត្តប្រើកដាស់សើមដែលយើងគិតថាតែជូតច្រាស់ច្រាស់ហើយតែលាងសាប៊ូចាញ់ដល់ទៅពេលជូតទៅវាធ្វើឲ្យស្បែកមុខយើងស្ងួតជាពិសេសវាផ្សាវាទៅជាអាលែកស៊ីភ្នែករបស់យើងខ្ញុំគិតថាអូពិបាកអត់កើតទេដល់ពេលបានតែខ្ញុំចូលធ្វើការនៅស្រីហ្វាន់ចឹងនិយាយស្មោះត្រង់ហ្មងហីពេលដែលយើងថតឆប់ខាង sponsor គាត់ឲ្យយើងចឹងយើងចិត្តតែຕົកຕົកទៅដល់ពេលថ្ងៃណាមួយក៏យើងយកមកប្រើដល់ពេលដែលយើងយកមកប្រើទៅប្រហែលជាប្រហែលឆ្នាំមុនហ្នឹងដល់ពេលយើងយកមកជូត remove make up របស់យើងខ្ញុំមានអារម្មណ៍ថាស្រួលតាទីមួយមានសំណើមស្បែកមុខយើងទន់អត់ពិបាកនឹងជាមួយនឹងការ remove make up ចាញ់ដោះដូរក្រែមជាពិសេស lipstick របស់យើងក្រែមរបស់យើងស្ងួតស្ងួតហើយប្រេះហីជូតក្រដាសធម្មតាគឺអត់ចាញ់ហ្មងបើសិនជាយើងហ៊ានតាធ្ងន់ដៃតិចគឺរបកទាំងស្បែកមាត់យើងមកទៀតចាអញ្ចឹងអ្វីដែលជំនួយបានគឺ Bifesta ហ្នឹងហ្មងអត់តាន់តិចអស់ចាញ់គឺជ្រះស្អាតតែម្ដងបាទនេះគឺជាសម្ដីពិតរបស់អតិថិជនចាអតិថិជនហើយសូមអរគុណគាត់ផ្ដាំនេះណាផ្ដាំបងបងដែលគាត់សំអាងគាត់ដែល make up គឺគាត់មានតាមធំរបស់គាត់រៀងខ្លួនហ្មងពេលដែលគាត់ចាប់ផ្ដាំ make up ឲ្យភ្ញៀវគឺគាត់មានជាមួយនឹងជូតជាមួយនឹង remove make up Bifesta ហ្នឹងគាត់បានគាត់លាបជាមួយនឹងឡេទ្រលាប់ឬក៏ម្សៅទ្រលាប់អីពីលើដើម្បីគាត់ថាខ្ញុំចោះថាបងចាំបាច់ត្រូវជូតមុនទៅអីពួកខ្ញុំលោកមុខប្រទេសមកឲ្យតាគាត់ថាអង្គអត់ការទេអូនត្រូវតែជូតសិនដើម្បីឲ្យវាជ្រះធលីដីអស់ឲ្យយើង ready ថាពេលដែលយើងជូតមកលែងមានដីនៅជាប់ក្រាស់ហ្នឹងនៅចា៎និយាយតែអញ្ចឹងបានថាទឹកជូតគ្រឿងសម្អាងដែលចូលសុខខ្មែរឲ្យល្បីមុនគេគឺ Bifesta ឥឡូវនេះក៏ចាប់ផ្ដើមមានទឹកជូតគ្រឿងសម្អាងច្រើនមកដែរប៉ុន្តែគ្រប់គ្នានៅតែជឿជាក់លើ Bifesta ទៅដល់ធ្នើឃើញគឺយក Bifesta មុនគេដោយសារតែ Bifesta គឺជាទឹកជូតគ្រឿងសម្អាងមួយដែលមកពីប្រទេសជប៉ុនហើយគុណភាពវាគឺល្អមែនទែនគឺអ្នកដែលជឿជាក់ប្រើរាប់ឆ្នាំហើយគឺអត់ដូរតាណាទេទៅដល់គឺដឹងតែយក Bifesta មកបាទអូខេអ្នកទាំងនេះBifesta មានលក់នៅគ្រប់ផ្សារទាំងអស់បងប្អូនអាចរើសទៅតាមប្រភេទស្បែកដែលបងប្អូនមានបញ្ហាព្រោះមានរហូតដល់4ពណ៌ទី1គឺសេបាមសម្រាប់ស្បែកមុខខ្លាញ់ទី2គឺ Acne Care សម្រាប់បងប្អូនដែលមានបញ្ហាស្បែកមុខមុន Sensitive គឺសម្រាប់បងប្អូនដែលមានបញ្ហាស្បែកមុខឆាប់ Allergy ប៉ះអីទៀតបានហ្នឹងក៏ Bifesta អាចប្រើបានដែរគឺពណ៌ផ្កាឈូកហើយចុងក្រោយគឺ Prime Up សម្រាប់បងប្អូនដែលជូតហើយធ្វើស្បែកមុខរបស់យើងកាន់តែភ្លឺថ្លាហើយមានសំណើមគ្រប់ Bifesta តែមួយប្រភេទគឺមានសារជាតិទឹកមួយហៅថាជួយឲ្យស្បែកមុខរបស់យើងមានសំណើមបាទអូខេអរគុណច្រើនបាទឥឡូវចេះកំឲ្យងុយគេជាងលេងហ្គេមមួយជាមួយនឹងកូនអានទាំងអស់គ្នាសឹងជើញបាទស
รีฟันสมกุลนำมาจากทอมในการเมทีออกคนตลอดเกตส์บีทำไมเกตส์บีโรออนกลับไปเลยเจ็ดสปีเมาส์กำจัดบาดทะเลกลับไปกลับไปเจอในปอดในเครื่องกระโอบเกตส์บีโรออนกลับไปเลยเจ็ดสปีเมาส์บีเฟสตาตักจุกเรื่องสำอางมาปิดประเทศญี่ปุ่นวัฒนาพรีเมียมไลน์คือชิ้นสราบเอ็ดอปนัดและเตอร์บางผลัดล้างประกอบโดยมุตกะเพียบหนึ่งหลอดเจ้าสำหรับมนุษย์สมัยทำไมจมวยในรูจิตสราสตุนช่วยคลันสไลสไลคุณภาพระดับสังดาอันตรจิตในเตอร์บางผลัดล้างปีสไลสไลสดในเมืองแคลอรีเตียบวัฒนาพรีเมียมไลน์สราสตุนสอสไลแตงอคเนียดราก้อนพรีเมียมดักบีคือชิ้นสราบีมโนบงเกตในเตอร์บางสำหรับสำนักวัฒนธรรมในระบบพอดดามิเทนีบานในรูจิตงานพลายสราสตุนในปูเป็นตรายเพียสอสไลหายฉลองการในการบัดจมรันอย่างโยจิตตกดาได้เทือกสราบีดราก้อนพรีเมียมดักบีคลายติจิสราบีได้เมรูจิตงานในเงสรูปิซาดราก้อนพรีเมียมดักบีประดามสบายจะบรูจิตในคุณภาพพกกี้พกกี้เขาถนนพกกี้พกกี้ผลัดล้างปีสำเร็จกับบ้านในเมืองคุณภาพปุ๊บต้นสวัสดิ์จุดตะบานอ้อบอมพอดพกกี้พกกี้ต้นโดยเบดงดัชเมดไลฟ์พิเศษประบายเต็มมือกดได้สมบูรณ์ไรประบายติดไฟเบอร์ได้ช่วยประพันธ์การเปลี่ยนแปลงเรื่องมวลนูตริโกรูปมนตรากรมาใส่เชิญบอกได้ช่วยการพิวัตรสมกเตียงการพิวัตรคู่กับบ้านหนึ่งพนักช่วยประพันธ์การเปลี่ยนแปลงเรื่องมวลช่วยกับมาลูกกุมพูนในจังเรื่องมวลจีพีซีช่วยประพันธ์รมเลียฮะดำเนินการบ้านอย่างล้อประสาวลิชัดไวเอลวิลจะลานเลยจนหอบบ้านสะทมบ้านจีบานประมุ่นกิโลไมล์วลิชัดไวเอลวิลจะได้กู้ทุนนานอลอร์บอลลูกเนี่ยซีซีไวพระธรรมไทยรัฐสำหรับได้ช่วยในอสสำหรับมนุษย์กรุ๊ปไวซีซีไวเคียริงเดียวยูทีลิทแอดเวอร์ไทซิ่งเสวากำลังหนึ่งจุ้ย LED display ทงจิงเกนในกัมพูชีลาวาคอน passion for fashion ขอบคุณแฟนรายการปีสตรีทบ้านโอเคนี่คือแวะมาปอมมาใส่ออนไลน์ได้คืนเอาเป็นว่าทะเบียนโทรนะสั่งจังจังหนิงแม่บองจำแต่ตัวโอ้อะไรไม่เนี่ยเส้นมาจ้างมาโต้แหงจังเลยอะไรโอ้นายก็ทานเจ๊ใส่ใส่บองเพราะจังมองเล่นมือก่อนอ่านโอเคตาก่อนอ่านเยอะมาใส่มาประตอเป็นแค่เป็นแค่มาหม่อมตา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 โอเคไอ้ยาบานเออโอ้ยปานเฉยเลยนะหางเฉวะสีมอมมาเลื่อนมอมเยอะอัดเล่งจังเลยไม่ต้องสะย่อมตาซึ้งซึ้งเนี่ยมอมจ้าตาเอ้ยตาเอ้ยมันแข็งเล่นคอยมันแข็งเล่นคอยตาคอนเทนต์จังเฮ้ยเล่นจังอะไรนะมีเอิร์นเออมันแข็งเล่นคอยเรื่องคนอันยาวบานเฉินเฉินนั่นน่ะมีเอิ่มก็ไม้นี่เจอสบู่มันก็ไม้สายก็ไม้สายก็คำจะมาจะมาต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 าก็อบนะเอ้ยยอยบานเฉินแค่เฉินก็จุดโต๊ะขนาดจุดโต๊ะนะมาไอ้เนี่ยโอ้ยต่อนี่แหละท้ายแต่แรกกำซ่ากำซ่ากำซ่าจัดเต็มนัดเต็มก้นอ้างทางบกเป็นอื้ออื้อตาเฮ้ยเดี๋ยวอ้นซ้ายจีมอมนะฮะลองตามกันหนุกอื้อเฮ้ยเฮ้ยนั่นได้อามะเออจะไอ้ชอบเลยนะชอบเหรอคนอ่านทำเจอเลยก็จับไปนั่งชอบไปทำคนพายมองพายแฟนแคร์ผ่านแล้วผ่านแล้วผ่านแล้วเฮ้ยมีอันหัวหัวหัวมาซัมเมอร์เลยแต่พาเราอ่ะคนนี้Happy birthday to you โอ้ยสบายนะ
บายนะโอ้อาเคนเอ้ยมีอ้อมาไหมเออเย้เย้ใช่ใช่ได้ไอ้นะแต่ไม่ได้อะไรเนี่ยโอ้โหสมศักดิ์สิรอยเป็นแขกรับเหมือนบัตรกันเที่ยงเลยตา on the mix บอกมาป้าอ๋อมตามพันแขกเย้เกนะมันเตรียมชาเป็นดักบัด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 เจอเจ้งเจอเจ้งเจอเจ้งโอเคนะครับเนี่ยโอ้ขอบคุณจ้าขอบคุณจ้าชื่อสบายเป็นเต้นจ้าแม่นะอาเล็กมวยมองเล็กมวยมองจ้าเยอะต้องรับท่านเด็ดนะชนะเต้จ้าเลยจ้าเยอะมาคุ้มเหมือนเดิมชนะจ้าเงินนอนนี่แหละคนจานคนนานคนในบ้านจะร่วมกันที่สีฟ้าเป็นเอ็นยีแต่การแฟนๆแต่งแต่สลายคนแอนสมใจแบบจ้าเจดมบงนี่คุณยมสมกรบออกคนตัดดอนเนี่ยมีคนแต่งเทสกับดูเจียลูกครูเนี่ยครูแดนเนอร์สลามาชมจะสลับปะได้บันบังฮัตนังปอลจำแนกจำเนียนดาวรุ่งนิ่งขยมได้บันบังฮางในบัมในจานในเลือพนมตะเกาะจ้าให้ก่อออกโกนตะดาบองโอนนังมัดแพะได้บันโจรวมเพื่อดำน้าดาวไว้ชงายมวยนี้ดับใบประดุเพียบดาวออกจามวยนี้ก็สมออกโกนตะดาจนรวมจีจ้าอันนังอันตรายจีได้บันพอบังฮะเก่าแต่สาวรุ่งนิ่งขยมหายเจ็บแซ่ก็สมองกลแต่ดาลสมดังในยุโรปไตรในประเทศเจนจักรกัมพูชีได้บานบังฮะเก่าแต่สาวรุ่งนิ่งขยมแต่เลอโซเชียลมีเดียให้หนึ่งบานวิดีโอรุ่งนิ่งขยมแต่เลอทีวีซีทั่วอันนี้ขยมมีรำฮามอตะกะเพียบได้เนี่ยกันลองมอดได้เหมือนทลอมเมียนให้จีจงกรอยก็สมองกลแต่ดาลกัมพูชีสีฟันออกกลบองจ้าออกกลบองแต่งออกเนี้ยได้ปอดเกิดอยู่รุ่งนิ่งขยมมาดาวตีนี้จีซาจิตทำไมจ้าอากลเนี่ยถึงอักนีจ้าสมอากลอากลคนนั้นบานจะรุ่งการตีซีฟันบานได้การตีใบเยอะกับบานชินจอร์ตีมินจับสมอากลสมกรบเลียเย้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 ซีฟันสมอากลสมกรบเลียน้องมือจูนลูกเนี่ยดอย Gatsby ไม่ผมมีมุกตะเจ Gatsby มีมุกงี้3อย่างสมาร์ทสครับหนึ่งมาหมกสมาร์ทบ้านสะอาดหล่อกำจัดมลพิษขมึกหนึ่งมุกรุ่มรุ่นเยอะ Gatsby Bifesta ตึกชูเครื่องสำอาง Bifesta ไมซิลาคลีนซิ่งวอเตอร์รูปเรียงใหม่บรรเทากำลังไมซิลากำลังสำอาดคลั่งจึงมลใบดอง Bifesta ตึกชูเครื่องสำอางมกปีประเทศญี่ปุ่นថែរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta ស្រទន់ស្រស់ស្រាយទាំងអស់គ្នាវឌ្ឍនៈព្រីមៀមឡៃ Dragon Premium Dark Beer ផ្ដាំសបាយជាមួយរសជាតិនិងគុណភាពប៉ុកគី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 សូមណែនាំខាតទឹកនំប៉ុកគីប៉ុកគីផលិតឡើងដោយបច្ចេកវិទ្យាចុងក្រោយពីប្រទេសជប៉ុនផលិតពីសំណល់កាបាដែលមានគុណភាពខ្ពស់ទន់និងស្អាតជាទីបំផុតស្រូបទឹកបានច្រើន 1.5 លីត្រប៉ុកគីប៉ុកគីទន់ដូចបេះដូងកូននេះគួរទទួលអាហារូបត្ថម្ភល្អបំផុតដើម្បីជួយការលូតលាស់និងសិក្សា Nutricol សុខភាពល្អប្រាជ្ញាឆ្លាតវៃ Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកបវ៉ាលីវៃឆ្លាតម៉ាអែលវីលផលិតតាមបច្ចេកវិទ្យាខ្ពស់បញ្ជាទិញឯលើនេះតាមលេខទូរស័ព្ទ0968440017 0993222និង225 Lit AdvertisingLit Advertising ក្រុមហ៊ុនលក់និងជួល LED Display ធំជាងគេនៅកម្ពុជាទុកចិត្តបានទាំងតម្លៃនិងគុណភាព Lit Advertising តើយើងអាចក្លាយជាស្នេហ៍បានទេ Only side តែបងមែន